지금 폭풍이 오는데 한번 가보도록 하겠습니다. 지금 아직 길이 많이 그렇게 쌓여 있지 않아서 이쪽 동네 그런데 그 산 위는 어떤지는 이제 가봐야지 알겠지만 그래도 좀 괜찮을 걸 기대하면서 한번 가보도록 하겠습니다. 저희 동네예요. 잘 아시겠지만 눈길에서는 브레이크를 최대로 안 쓰고 운전하는 게 좋으니까 기어를 좀 낮췄고요. 이 길 굉장히 아름다운 길이라서 제가 담아두고 싶어서 이 길을 갑니다. In half a mile, turn left onto Hayworth Drive. 여긴 하워스라고 하는데 헤이워드 GPS에서는 항상 헤이워스라고 이 길을 얘기해요. 하워스 이렇게 발음들 하더라고요. 기대가 됩니다. 오늘 산 위에 가는 길에 눈이 좀 많지 않아야 되는데 그리고 제가 도착한 후에 이제 그때는 많이 와도 거기서 한참 있을 생각이니까 In a quarter mile, turn right onto Sunset Avenue. 집은 분홍색으로 칠했는데 이쁘네요. 여기 컨트리 At the 클럽이에요. stop sign, 골프 turn right onto 장이 Sunset 있고 Avenue. 여기서 스탑 사인에서 섰다가 이제 이 길이 굉장히 아름다워요. 이 집이 1.3 miles, turn right. 엘리자베스 테일러가 샀다는 얘기를 얼핏 들었는데 모르겠어요. 자. 와이퍼를 끄고 한번 여기 저깅하는 장난 아니에요. 와이퍼가 지금 상태가 안 좋은 것 같아요. 와이퍼가 가다가 이제 와이퍼 좀 갈아야 될 것 같습니다. 와이퍼 굉장히 중요한데 제가 확실한 체크업을 못하고 온 게 좀 제 불찰인데 가다가 In 2 자동차 miles, 부품 파는 데가 있으면 들어가서 와이퍼를 갈도록 하죠. 여기 블레이드에 이게 얼음이 이렇게 얼잖아요. 그러면 이게 닦이질 않네요. 보세요. 이렇게 하니까 보이질 않아. 앞이 위험해요. 다행히 홈디포 지금 저 어릉어릉해서 잘 안 보이죠. 홈디포 주황색 주황색 딱 보면 홈디포 생각이 나죠. 홈디포에 들어가 보니까 화장실도 해결하고 지금 뭐 와이퍼가 있었습니다. 제가 제 차 사이즈하고 이거를 인터넷에 찾아보니까 거기 이제 몇 인치 해서 제가 지금 홈디포에서 22인치 이걸 사가지고 왔고요. 여기 이제 인스톨하고 출발해야 될 것 같습니다. 밖에 눈이 굉장히 많이 오고 있어서 와이퍼 없이는 도저히 갈 수가 없습니다. 어디?
그렇죠. 이렇게 닦여야지 제대로 됐네요. 됐습니다. Thanks to Home Depot. Yeah, Home Depot has everything. 자, 다시 이제 출발합니다. In 13 miles, turn right onto Stockholm Vernon Road. 근데 또 좋은 게 이쪽에 친구가 살아요. 제일 친한 친구가 산 위에 호수 옆에 사는 친구가 있어서 만일의 사태에 그 길에서 이제 스톱되면 갈 데가 있습니다. 친구가 있다는 건 얼마나 좋은 일인지 모르겠어요. 아름다운 산길이에요. 근데 천천히 가야 될 것 같아요. 저 앞에 트럭도 그렇고 지금 하는 미끄러지기 시작하면 장난 아니니까 아주 천천히 갑니다. 항상 이 상황을 즐겨야 되는 것 같아요. 무리해서 흐름을 그르치면 항상 무슨 해결해야 될 일들이 생기더라고요. 하지만 그 흐름을 쫓아가면 연주할 때도 그렇고 보드 타고 내려올 때도 마찬가지인 것 같습니다. 내 고집을 꺾어야 되고 흐름을 쫓아가야 되는 것 같아요. 여기가 사실 좀 걱정했던 그 고부락거리는 길인데 괜찮고 거의 스키장 이 상태라면 천천히 가면 그렇게 위험할 것 같지는 않고요. 이제 거의 스키장 다 들어가는 진입로가 얼마나 치워졌을지 이제 그게 조금 좀 걱정되는데 가봅시다, 여러분. Almost there. Welcome aboard, put your seatbelts on. There's no stop until you cry. You open the door, but you don't know how to close. There's no one you can rely on. I don't know how to stop. I forgot how to cry. Let me cry for you. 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 Go my way and I know my home. Praying to this day, can't find a soul. Searching all around and never going home. The love, the joy, I wish I'd known. Not sure why, but tired of my life. Nowhere else to go, give up and comply. Yes, why? Oh, I can't live this life. Cause I was tears but never seen a cry. Why, oh, why? Ain't that guy? Why, oh, why? I don't know how to stop. I forgot how to cry. Let me cry for you. Let me cry for you. Let me cry for you. Let me cry for you.
스키하는 사람들이 보이네요. Yeah. In a quarter mile, turn right onto McAfee Vernon Road. Yes. 저번에 살았던 자리 같기도 한데. In a quarter mile, turn right onto McAfee Vernon Road. I love that car. It's good to be alone on the couch. You can do whatever. You have a privacy inside too. 오늘의 이 스톰의 스키장 경험 어땠습니까? Worthy? Yeah, it was worthy. 너무 좋았어요. 천국 같은 기분이었어. 감사합니다. Thank you, Lord.